별이 뭐 사 먹으러 왔어요? 햇반 있네. 햇반 먹을까요? 빨간 햇반도 있네요. 뭘 먹을까요? 콜라 먹어야 되겠다. 콜라 먹을까요? 밀키스 제로 있다. 밀키스 제로. 저거 아빠가 좋아하는 거 밀키스 제로. 별이가 먹을 게 뭐 있을까요? 아몬드네. 땅콩 없나? 별이 먹을 땅콩 없나요? 땅콩이 없나봐요. 여기는 땅콩이 없네요. 땅콩이 없다. 별이 여기는. 별이 이거는 맛있어. 별이가 먹을 게는 없네. 여기 이거 다 아빠 술안주밖에 없네. 가자. 그냥 가자. 아빠가 집에서